오랜만에 아이들 데리고 캠핑을 다녀왔어요. 요즘 캠핑의 필수인 불멍을 위해 필요한 장작도 가져왔어요. 건조가 아주 잘 되어서인지 소리까지 듣기 좋네요. 곰팡이와 세균, 중금속이 없는 국내산 참나무라서 지젤이와 호야에게 우드 스틱으로 하나씩 줬어요. 장작도 종류가 다양하지만 건강까지 생각해서 만든다는 명작의 참나무 장작을 보여드릴게요. 자연 건조와 실내 제습 건조를 통해 나쁜 기름과 발암물질이 나오지 않는 100% 친환경 참나무 장작으로 기타 잡목에 비해 프레소타가 발생하지 않고 연기와 재가 적게 발생하며 발열량이 아주 좋다고 해요. 토치로 짧은 시간 만에 불이 붙었어요. 불 붙이는 동안 연기도 거의 나지 않는 점이 너무 좋았어요. 낮에는 굉장히 덥더니 해가 지면서 너무 추워졌는데 쌓여있는 장작을 보니 추위도 가시네요. 자연 건조로 장작이 잘 타서 화력도 아주 좋았어요. 가족들과 둘러앉아 이야기도 하고 불멍도 하고 이런 맛에 캠핑 다니는 거겠죠? 강원도와 경상도 지역의 국내산 굴참나무와 갈참나무만 사용한 프리미엄 장작으로 벌목 작업, 공장 운송, 원목 공정, 1차 건조와 2차 건조, 포장과 출고까지 모든 공정을 명작에서 직접 하고 있어서 안심하고 사용할 수 있었어요. 캠핑에 빠질 수 없는 고기까지 알차게 구워 먹었어요. 명품 장작 덕분에 정말 오랜만에 스트레스 날리고 왔어요. 여러분들도 더 더워지기 전에 명작 장작과 함께 캠핑 계획 한번 세워보시는 건 어떠신가요?